통통. 보고만 있어도 군침 넘어가는 저 윤기. 맛을 한층 업 시켜주는 오색찬란한 저 색상까지. 이곳을 찾는 손님이라면 누구나 외치는 말. 맛이 최고예요. 마치 옛 시골집에 온 듯한 자연경관과 교통체증도 없는 한적한 시골 분위기. 가게 앞마당에는 누구나 편히 쉬었다 갈 수 있도록 마련된 안락한 시설까지. 사람들이 많은 북적한 도심을 떠나 시골스러운 분위기에서 여유를 즐길 수 있는 손님들. 여기 자연하고 더불어서 먹으니까요. 담백하고 이거 한 마리 먹는 거 2마리도 먹을 수 있을 것 같아요. 서로 한 입이라도 더 먹겠다고 작은 입을 크게 벌리는 아이들. 아이고 그러다 입 늘어나겠어. 저기 처음에 모임에서 한번 와봤는데 애들도 좋아하고 맛도 있어서 자주. 저녁 시간을 맞아 매장 안은 손님들로 분주하고 보다 맛있는 음식으로 손님들에게 대접하기 위해 가게 안은 바쁘게 돌아가는데요. 이게 바로 허브 마늘 오리라고 합니다. 이게 허브 가루하고 마늘즙하고 재놓은 상태입니다. 강한 참나무의 열기로 초벌 과정을 거친 바비큐는 이곳의 일품 요리. 고기 표면이 순식간에 익으면서 막이 생겨 안쪽에 육즙이 그대로 살아있는 것을 눈으로 확인할 수 있는데요. 이 고기를 다시 참숯에서 구워 입에 넣으면 첫맛은 까끌까끌 약간 거친 듯하지만 이내 부드럽고 고소한 속살과 달콤한 육즙이 밀려온다는 사실. 이렇게 기름기 쫙 빠진 오리 훈제 고기는 손님들 상으로 나아가고 상큼하고 아삭한 상추쌈에 잘 익은 오리고기 얹어 한 입 먹으니 최고의 맛이라 해도 과언이 아닐 터. 불판 위에서 지글지글 익어가는 오리의 향이 느껴지시나요? 오리의 향을 그대로 아이의 입안에 넣어주는데요. 어떠세요? 오리 훈제의 그 특유의 허브 향도 있고 맛있어요. 쫄깃쫄깃하니. 여기 보시면은 이게 참나무거든요. 이 참나무를 가지고 여기 보시다시피 이게 참나무 가마예요. 바비큐 가마, 고기를 굽는 가마입니다. 장작구이의 맛을 더해주는 것은 바로 이 참나무. 고기 맛의 비결은 참나무 장작불에 굽는 시간을 고기에 따라 조절한다는 것인데요. 보는 손님도 지나치지 못하고 직접 장작패기에 나섰습니다. 어디 한번 힘차게 내려쳐볼까? 한 번씩 놀러 오면 해요. 한 번에 안 나가는 거는. 가게를 찾은 손님에게도 또 다른 추억을 선사하는 장작패기. 자자, 손님들의 입맛을 사로잡은 주인공 안 만나볼 새 없지. 직접 회사로 찾아간 제작진. 저마다 맡은 임무에 열정을 다해 일하고 있는 사원들의 모습도 보이고. 아니 어떤 회사이기에? 저희 회사는 4개의 브랜드를 가지고 30개의 직영점과 270여 개의 가맹점을 운영하고 있는 전문 외식 프랜차이즈 기업입니다. 검증된 아이템만을 고집하여 창업자를 성공으로 이끌도록 항상 노력하고 있습니다. 남녀노소 누구나 즐길 수 있도록 다양한 메뉴를 개발한 오리 전문점에서 시작. 지금은 장작구이라는 새로운 아이템으로 외식업계 시장에 발판을 내딛었는데요. 이렇게 탄생한 지금의 프랜차이즈가 있기까지 직원들의 끊임없는 노력도 뒷받침되었다고 해요. 매일 고객들의 입맛을 차단, 그에 맞는 다양한 메뉴 개발은 물론이요. 소스 개발까지 직접 회사 사원들의 정성과 마음이 합쳐져 탄생되었다는데요. 오리 장작구이 하나 주세요. 여기 허브 오리 장작구이 하나 주십시오. 네, 알겠습니다. 이러한 맛에 매료되어 손님들의 주문은 끊이지 않고요. 장작구이에서 구운 고기를 직접 불판에서 한 번 더 구워 그 맛을 음미하니 아우 참 기가 막히다. 우와, 이게 몇 가지야? 오, 맛있겠다. 와 이거 봐. 와 이거 내 거야 내 거 이거. 나 이것도 내 거고 이것도 내 거 할 거야. 이거 내 거야. 오빠 내 거야. 야 내 거야 내가 먼저 찍었잖아. 아이고 그만 다투시고 시식이나 해보세요. 냄새만 맡아도 고기에 대한 욕심이 절로 생긴다는 손님들. 정말 맛있죠? 아자아자 장작 화이팅! 도심 속의 자리에 있으면서도 야외로 나들이 나온 듯 여유롭고 한적한 곳에서 맛볼 수 있는 별미. 참나무 장작구이 바비큐와 맛깔스러운 손맛이 빚어낸 다양한 음식을 즐길 수 있는 이곳으로 여러분들도 놀러 오세요.